హాయ్ అండి, వెల్కమ్ టు నివాష్ ఛానల్ అండి. మన ఛానల్ ఇంతగా ఆదరిస్తున్నట్టు ప్రతి ఒక్కరికి నా ధన్యవాదాలండి. ఇంతగా ప్రోత్సహించి సపోర్ట్గా ఉండి నన్ను ఆదరించిన ప్రతి ఒక్కరికి నా ధన్యవాదాలు. సో మన ఏరియాలో ఏ ట్రాక్టర్ అయినా సరే అమ్మకానికి ఉన్నటువంటి ఏ మోడల్ కంపెనీ ట్రాక్టర్లు అయినా సరే అండి, వాటిని వీడియో తీసి ఫోటోలు తీసి దాని డీటెయిల్స్ని మనకి స్క్రీన్ మీద కనిపిస్తున్నటువంటి 9553346434కి మీరు షేర్ చేసి పంపించగలరండి. వాటిని నేను వీడియో తీసి మీ యూట్యూబ్లో మీకు అప్లోడ్ చేస్తానండి. అవి ఎవరైతే కొనుగోలు చేయాలనుకుంటున్నారో వాళ్ళకి చెరువు అవుతున్నాయి. అప్పుడు వాళ్ళు అనేక మోడళ్ళు ఉంటాయి కాబట్టి ఆ మోడల్ ఎవరికి నచ్చిన మోడల్లో వాళ్ళు కొనుగోలు చేసేటానికి అవకాశం ఉంటుందండి. కాబట్టి ఎవరైనా సరే అలాంటి ట్రాక్టర్లు ఉంటే ఈ నెంబర్కి షేర్ చేయండి. అలానే ఇప్పటివరకు మన ఛానల్ ఎవరైతే సబ్స్క్రైబ్ చేసుకోలేదో వాళ్ళు ఇప్పుడే సబ్స్క్రైబ్ చేసుకోండి, లైక్ చేయండి, షేర్ చేయండి. ఎందుకంటే సబ్స్క్రైబ్ చేసుకోవడం వల్ల నేను చేసే ప్రతి వీడియో వాళ్ళకి నోటిఫికేషన్ ద్వారా ముందుగా చేరుతుందండి. నేను అనేక కొత్త వీడియోలతో చేస్తుంటాను కాబట్టి అవన్నీ కూడా వాళ్ళు ముందుకు చేరుతాయి, వాళ్ళు చూడవచ్చు. వాళ్ళు ఏ ఒక్క వీడియోని మిస్ కావరు, ఏ మోడల్ని కూడా వాళ్ళు మిస్ కాకుండా వాళ్ళు చూసుకోవచ్చు అండి. చూసుకొని వాళ్ళు నచ్చిన మోడల్ని వాళ్ళు కొనుగోలు చేసే సౌలభ్యం ఉంటుందండి. ఈ విషయంలోకి వెళ్తే ఇది మహీంద్రా 475DA కంపెనీ గల ట్రాక్టర్ అండి. ఇది మంచి కండిషన్ కలది, ఎటువంటి ప్రాబ్లమ్స్ లేదండి. ఇంజిన్ పికప్ బాగుంది, ఇంజిన్ కండిషన్ కూడా బాగుందని యజమాని చెబుతున్నాడండి. సో ఎవరైతే కొనాలనుకుంటున్నారో వాళ్ళు ఈ లింక్లో ఇచ్చినటువంటి నెంబర్కి ఫోన్ చేసి సంప్రదింపులు చేసి కొనుగోలు చేయాలని తెలియజేస్తున్నానండి. అలానే డైరెక్ట్గా వెళ్ళి ఆ ఏరియాకి వెళ్ళి మీరు ఆ ఇంజిన్ యొక్క పికప్ని చూసుకొని ట్రైల్ వేసుకొని చూసుకొని కొనుగోలు చేయగలరని నేను తెలియజేస్తున్నాను. ఇది నెల్లూరు డిస్టిక్లో లభ్యమవుతుందండి. ఇది యొక్క మోడల్ వచ్చేసి 2007 మోడల్ అండి. 4 టైర్లు కూడా కొత్తగా ఉన్నాయని చెబుతున్నాడు యజమానుడు. కొత్త టైర్లు, న్యూ టైర్లు అన్నీ చెబుతున్నాడండి. ఎటువంటి ప్రాబ్లమ్స్ లేదండి. కాబట్టి మీరు ఎవరైతే వాళ్ళు ఉన్నారో కొనుగోలు చేయడానికి ఇంట్రెస్ట్ చూపించవచ్చండి. అలానే ఇది ట్రాక్టర్, ట్రక్ 2 అమ్మబడండి. కాబట్టి హాఫ్ వీలర్స్, గేజిల్స్ అండ్ పార్ట్లర్ కూడా ఇవ్వబడుతుందండి. అవి కూడా కొనుగోలు చేయవచ్చు, అవి వాటితో పాటు తీసుకోవచ్చండి. దీని కాస్ట్ వచ్చి 2,80,000 అండి. దీని కాస్ట్ వచ్చేసి 2,80,000. ట్రాక్టర్, ట్రక్కు ప్లస్ హాఫ్ వీలర్స్, గేజిల్స్ అండ్ పార్ట్లర్ కలిపి మొత్తం కలిసి 2,80,000 అండి. సో ఇది నెల్లూరు డిస్టిక్ కలువోయ అనే మండలంలో తోపుగుంట అనే విలేజ్లో మనకు లభ్యమవుతుందండి. ఎవరైతే కొనాలని ఆసక్తిగా ఉన్నారో వాళ్ళు కొనుగోలు చేయాలని, ఈ ట్రాక్టర్ కావాలని కొనుగోలు చేయాలని ఎవరైతే ఉన్నారో వాళ్ళు లింక్లో ఇచ్చిన నెంబర్కి ఫోన్ చేసి కొనుగోలు చేయగలరని నేను తెలియజేస్తున్నాను అండి. ఈ డబ్బులు అయితే కొనుగోలు చేసేవాళ్ళు డబ్బులు అయితే డైరెక్ట్గా పే చేయండి. ఇంకొకటి విషయం ఏంటంటే టైంపాస్కి అయితే చేయొద్దు, యజమానుల్ని కానీ ఇసికించొద్దండి, టార్చర్ చేయొద్దు. సో కావాలనుకున్న వాళ్ళు మాత్రమే ఫోన్ చేయండి, సంప్రదింపులు చేసుకోండి. ఓకేనండి, థ్యాంక్ యూ అండి. మరొక కొత్త వీడియోతో మీ ముందుకు వస్తానని మీ నివాష్. థ్యాంక్ యూ అండి, థ్యాంక్ యూ.